हेलो मंद लविंग ब्रदर्स पब कमिंग ड्रिंकर्स वेलकम वेलकम पार्टी सो इप्पुडु जेम्स बॉन्ड ने पिलुदाम सो लेट्स इनवाइट साक्षी चौधरी गारु ऑन टू द डैश प्लीज हार्टी इज वेलकम अलागे द ग्रेट डीओपी दामु गारु वेलकम दामु गारु अंड ई मूवी की मंची आल्बम इच्चारु साई कार्तिक गारु हाँ फस्ट सिनेमाने एंत क्याचीगा उंडेला डिफरेंट गा प्लान चेसी चाला कूल गा अनिपिस्तुन्नारु हैप्पीगा कंप्लीट चेसुकुन्नारु सो ई मूवीलो चाला मंची मंची रोल्स उन्नायंडी मंची क्यारेक्टर आर्टिस्टुलु सीनियर मोस्ट आर्टिस्ट लैक चेसारु सो वारंदर्नी इप्पुडु स्टेज पैकि इनवाइट चेद्दाम लेट्स इनवाइट पृथ्वी गारु अंड रघु गारु किशोर दास गारु वेलकम सर प्रवीण गारु रजित गारु रत्नसागर गारु हार्टिस्ट वेलकम मैम स्वर्ण कुमार गारू एग्जीक्यूटिव प्रोड्यूसर किशोर गारी स्टेज पैकि इनवाइट चेस्तुन्नाम अंड अलागे मूवी की वर्क चेसिनटुवंटि चीफ टेक्नीशियन्स अंदर्नी कूडा हार्टफुल गा इनवाइट चेस्तुन्नाम सो प्लीज जॉइन अवंडि अंड कैमरा प्लीज को डायरेक्टर गारु एंड आर्टिस्ट वेनल रामाराव गारु एंड को डायरेक्टर्स शंकर गारु एंड श्रीनु गारु जॉइन अवालंडी प्लीज शेखर गारु प्लीज जॉइन अवालंडी अंड भवानी प्रसाद गारिनी स्टेज पैकि इनवाइट चेस्तानंडी हार्टी वेलकम अंडी भवानी प्रसाद गारु सागर गारु कास्ट्यूम डिपार्टमेंट नुंची भूषण भाई एंटी भाई ఇది ఒకల తర్వాత ఒకరు ఏ చూడు రెండు చెల్లె నేను చెప్తానులేను మీ ఇంటి దగ్గర వైట్ షర్ట్ వేసుకున్నావు నువ్వే అని నీ అక్కమ్మ మన కనెక్షన్ అంత కాంప్లైన్ దాంగమలేదు ఒక సినిమా విషెస్ ని కూడా ఇప్పుడు విందామండి మీకు గుడ్ లక్ చెప్తుని మీ నుంచి టీం అందరికి విషెస్ సారు రజిత గారు సో రజిత గారిని స్టేజ్ పైకి ఇన్వైట్ చేస్తున్నాం ఈ ఎక్కువ రచ్చ చేస్తున్న ఆర్టిస్ట్ డిఫరెంట్ గా అందరిని ఎంటర్టైన్ చేస్తున్న ఆర్టిస్ట్ ప్రవీణ్ గారిని స్టేజ్ పైకి ఇన్వైట్ చేస్తున్నాం వెల్కమ్ ఎనర్జెటిక్ పర్సన్ వెల్కమ్ రఘు గారు అండ్ అలాగే అసిస్టెంట్ డైరెక్టర్స్ బి రఘు అండ్ కాస్ట్యూమ్ డిపార్ట్మెంట్ నుంచి
యాక్టివగా ఉండాలి ఎప్పుడైనా అలాగే ప్రొడక్షన్ వాయిస్ గోవింద్ గారు బాలు గారు శ్రవణ్ గారు డైరెక్టర్ సో త్వరలోనే అంటే 24th న సక్సెస్ ని అందుకోబోతున్నటువంటి డైరెక్టర్ సో మన కోసం ఎప్పుడు మాట్లాడిన తర్వాత మేమేంటో మేమేంటో తర్వాత మాట్లాడండి మీ చాయిస్ మేమేంటో ఓకే కిషోర్ గారు సాయి కిషోర్ మచ్చా గారు ఇప్పుడు మేమేంటో అందుకోబోతున్నారు चूडा की चला सिंसियर ऐसी चला कामडी चेस्तारंडी चला फ्रेंडली नेचर चला कामडी ऐसी डायरेक्टर कामडी इंकेंत रेंज लो वंडिंचारो अर्थमवुतोंदी अंड इप्पुडु मन गॉडजियस मोमेंट अंदुकोबोतुन्नारु साक्षी चौधरी गारु जेम्स बॉन्ड चेतिलो मेमेंटो एंड नेक्स्ट मेमेंटो अंदुकोबोतुन्नारु अनिल शंकर गारु वारिकी मेमेंटो प्रेजेंटेशन नरेश गारु सो प्लीज अंदर थिएटर्स चूँ पैरस एंकरेज अं साई किशोर गार फस्ट टाइम लागू उ मूवी एंकंटे अंदर क्या नैने चूसान काबी चला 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 एंटरटेन एंड कंफर्म ऐसी हिट एंड नरेश गार तो फुल सिनेमा फस्ट टाइम एंड एक्शन 3D नरेश गार तो नरेश गार चाल बड़ी पांडु पांडु अंटूने फस्ट टाइम ఒక సాకి ఫుల్ సాకి పాడారు అంటే సాంగ్ పాడిచాం అనుకున్నా కానీ ఆ సాకి తోనే సార్ చాలా అన్నారు చాలా మంచి ఆల్బమ్ కి మంచి రెస్పాన్స్ మొన్న యుఎస్ అంతా కూడా వెళ్ళొచ్చాం తానాకి అక్కడంతా కూడా ఈ సాంగ్స్ కి మంచి రెస్పాన్స్ ఉంది ఓ జానే జానా అండ్ సనజాజి ఆల్ సాంగ్స్ మంచి రెస్పాన్స్ బుల్లెట్ సాంగ్ అండ్ నాకు ఈ అవకాశం ఇచ్చిన అనిల్ శంకర్ గారికి అండ్ మా ప్రొడ్యూసర్ కిషోర్ గారికి అండ్ సాయి కిషోర్ గారికి అండ్ నరేష్ గారికి అందరికి ఐకే ఎంటర్‌టైన్‌మెంట్స్ 24th రిలీజ్ ఈ సినిమాని పెద్ద హిట్ చేయాల్సిందిగా కోరుకుంటున్నాను థాంక్యూ మిస్ సాయి కార్తిక్ స్టార్టింగ్ డే నుంచి ఇప్పటి వరకు డే అండ్ నైట్ అందరూ కష్టపడి ఒక వండర్ఫుల్ రిజల్ట్ తీసుకొచ్చారు అండ్ ఈ ఫంక్షన్ ఇస్ an appreciation to all the team అంటే సినిమా రిజల్ట్ ఎలా ఉన్నా అందరూ కష్టపడతారు ప్రతి సినిమా దాదాపు మనకు 200 సినిమాలు వస్తున్నాయి आर्टिस्ट गाने टेक्नीशियंस गाने सेट लो पंचे से प्रति ओक्कलु आ सिनेमा की डेडिकेटेड डे अंड नाइट वर्क चेस्तारंडी आ डेडिकेशन की मेम इच्चे कृतज्ञता ई गुम्मडिकाय फंक्षन जेम्स बॉन्ड सिनेमा की पनी चेसिन प्रति ओक्कलु रात्रि दलवालु पनी चेस्तारु शिफ्ट्स अंटे फिल्म इंडस्ट्री की 8-hour शिफ्ट अंटारु गानी నాకు తెలిసి 16 గంటలు పని చేస్తారు ప్రతి ఒక్కళ్ళు అండ్ ఈ పని చేసిన ప్రతి ఒక్కళ్ళు ఈ సినిమా సక్సెస్ కి కారకులే అందుకే సినిమా రిలీజ్ కు ముందే మీరు చేసిన పనికి కృతజ్ఞతగా ఇచ్చేస్తున్నాం థాంక్యూ వెరీ మచ్ అండ్ వి విష్ ఆల్ ది సక్సెస్ థాంక్యూ
థాంక్ యూ అనిల్. ముందుగా నాకు మొదటి అవకాశం ఇచ్చినటువంటి అనిల్ గారికి, నరేష్ గారికి మెనిమెని థ్యాంక్స్. ఈ సినిమాకు పనిచేసిన నటీనటులకి, టెక్నీషియన్ అందరికీ నా కృతజ్ఞతలు. చాలా చెప్పాలనుకున్నానండి. సరే, నెక్స్ట్ సక్సెస్ మీట్లో అన్ని విషయాలు చెప్తాను. అందరు మరీ అందరు కోఆపరేట్ చేసినందుకు అందరికి మెనిమెని థ్యాంక్స్. ఫైనలీ ద మూమెంట్ హస్ కమ్ అండ్ ఇట్స్ రిలీజింగ్ ఆన్ ద 24th. Everybody has worked very hard on this movie, and all the best to everyone associated with it, the movie, the crew, artists, everyone, and all the best to everyone. Thanks. ఇక్కడ వచ్చిన అందరికీ నమస్కారం అండి. జేమ్స్ బాండ్ ఇవాళ గుమ్మడికాయ ఫంక్షన్, అంటే గుమ్మడికాయ ఫంక్షన్ అంటే నాకు ఎలాగుంటే ఒక కాలేజ్ ఫేర్వెల్ పార్టీ లాగా ఉంది. సో ప్రతి సినిమాకి కొత్త టెక్నీషియన్స్తో పనిచేయటం, అలాగే యాడ్ఆన్ అవుతూ ఉంటారండి ప్రతి సినిమాకి. మళ్ళీ వదిలి వెళ్తుంటే ఒక చిన్న బాధ ఉంటుంది. సో ఇట్స్ వన్ గ్రేట్ ఆనర్ అండి. అంటే మీ తరం మీ ఎంత కష్టపడినా మా వెనకాల చాలామంది ఉంటారు. సో బిహైండ్ ద స్క్రీన్ ఎంతమంది కష్టపడ్డారు. సో ఈ జేమ్స్ బాండ్ కష్టపడిన ప్రతి ఒక్క టెక్నీషియన్స్కి పేరు పేరున నా కృతజ్ఞతలు. అండ్ 24 తారీఖున వస్తుంది ఈ సినిమా. సో 2 వారాల ముందు మీరు చూశారు బాహుబలి, ఇప్పుడు 24 తారీఖు తర్వాత భర్త బలి ఎలా ఉంటుందో చూస్తారు. అలా నేను బలి అవ్వబోతున్నాను, మీరు చూస్తారు. సో ఈ సినిమా అంటే అనిల్ గారు చాలా, అంటే ఫస్ట్ నుంచి చాలా కాన్ఫిడెంట్గా ఉన్నారు. అండ్ ఇట్స్ అ వెరీ క్రూషియల్ సినిమా ఫర్ మీ. సో బ్లెస్ చేయండి అందరూ, ఈ సినిమా చూసి పెద్ద సక్సెస్ చేయాలని కోరుకుంటూ సెలవు తీసుకుంటాను.